배경 음악이 있으면 좋죠. 없어도 상관없어요. 여기는 그냥 깔끔해요. 고객님의 앱이 너무 자, 배경 음악은 여러분들 이 구글에서 여러분들 이제 이 CCL이나 아니면 우리가 CC0라고 하거든요. 혹은 PD라고 합니다. 이거는 좀 다른 말이에요. CCL은 크리에이티브 커먼스 라이센스라고 해서 예를 들어서 제가 블로그나 제 홈페이지에다가 제가 그린 사파를 넣어놨는데 저는 회사가 아니다 보니까 제가 제 연락처를 안 남겨놓으면은 이거를 사용하고 싶은데 사용 못할 수도 있고 막 애매하잖아요. 여러분들. 근데 기업 같은 경우는 해당 뭐 법무팀에 연락하면 되겠지만요. 근데 저희가 만약에 CCL 마크를 달아놓게 되면 어떻게 되냐면은 그거를 보고 이제 여러분들이 그냥 쓰시면 돼요. 예를 들어서 CCL이라고 되어 있는 것 중에서 요거 그냥 간단히 한번 볼게요. 요렇게 여러분들 걸어놓으면 뭐냐면은 CC하고 이렇게 걸어놓으면 제 이름이 뭐 닉네임이 뭐 저 왕범이다 그러면 왕범이 블로그 출처 써놓고 쓰시면 문제 없어요. 선생님들. 이게 CC 바이라는 거예요. 나머지는 기억하지 마세요. 복잡해요. 왜냐면 4개가 있는데 이거 조합하면은 되게 많이 나오거든요. 선생님들. 2개 조합할 수 있고 3개 조합할 수 있고 4개 조합할 수 있고 경우에서 많죠. 근데 다른 거는 제약이 많아서 요거 하나 기억하시면 되고요. 나머지는 여러분들 CC0라는 게 있어요. 제로로 돼 있죠, 선생님들. 뭐냐면은 얘는 저작 인격권. 그러니까 예를 들어서 엘리제를 위해서는 베토벤이 만들었잖아요. 아까 제 이솝모아 얘기한 것처럼요. 근데 그거에 대한 저자는 이해를 해요. 근데 그 라이센스의 재산권 있잖아요. 그걸 그냥 포기하는 거예요. 2가지거든요. 사후 70년 이상, 정확한 건 아니에요, 선생님. 왜냐하면 경우에서 너무 많으니까. 사후 70년 이상 되면 여러분들 소멸이 돼요. 그리고 뭐 기원전 분들 거는 뭐 솔직히 그쵸. 예, 이소부와 예, 소크라테스 선생님 뭐 그런 것들 있죠. 옛날에 막 단군 이야기 뭐 그런 거 있죠. 콩쥐팥쥐 이런 거는 전래동화잖아요. 근데 그거를 어떤 유명한 작가가 쓴 글을 그대로 따라하거나 사파를 따라하면 안 되는 거죠. 그냥 모티브로 쫓아오는 건 선생님 문제가 없는 거예요. 근데 이 CC 제로는 여러분들 뭐까지 가능하냐면요. 그 사용자의 이름을 안 밝혀도 돼요. 그게 CC 제로고요. 같은 말로 여러분들 뭐라고 하냐면은 PD라고 해요. 퍼블릭 도메인이라고 합니다. 퍼블릭 도메인이라고 하거든요. 그러니까 한마디로 공공재 성격이 강한 거예요. 선생님들. 자, 그래서 이런 공공재 성격이 강한 것들을 여러분들이 알아볼 수 있는 사이트가 어디냐면은 바로 픽사베이라는 사이트예요. 여기다 한번 눌러보세요. 픽사베이 나오시죠, 선생님들? PX라고 써 있습니다. 보이시죠? 들어가시고요. 여기는 여러분들 거의 이런 퍼블릭 도메인 자료에 거의 네이버급 구글급이에요. 우리나라는 우리나라 것도 있어요. 우리나라 거는 여러분들 공유마당이라고 있습니다. 우리나라 거는 공유마당이에요. 그리고 하나 더 있는 게 뭐가 있냐면은 나라 거 있잖아요. 나라 거는 공공누리라고 해요. 예. 근데 여러분들 공유마당은 외우고 싶죠? 공공누리는 참 입에 안 붙어. 근데 걱정하지 마세요. 공유마당에 가면은 공공누리가 이슈. 네, 왔다 갔다 할 수 있어요. 그래서 누르면은 공공누리로 여러분들 넘어가요. 이런 식으로. 이해되시죠? 자, 여기는 거의 기증이나 이런 게 많고 한국스러운 게 많아요. 뭐 명동의 소음소리 이런 것도 나와요. 예, 그래서 여기 거를 여러분들 찾으셔도 됩니다. 다시 픽사베이로 오시면은요. 사진부터 여러분들 비디오, 음향 효과까지도 있어요. 음향 효과 보면은 여기 보면은 이제 자동차 뭐 콩 소리걸요 아마? 뭐 이런 소리 있죠 선생님들.
그리고 여기 영화 뭐 이렇게 사이파이 그 공상과학 영화 뭐 뿅뿅 이런 거래요. 그렇죠. 비행기 소리죠. 네. 다운펄이니까 뭐 넘어지는 소리는 아니면 폭포 소리겠죠? 아, 이런 로고 나올 때는 음악 소리구나. 그래서 뭐 웃음 하면은 무섭네요. 시트콤 웃음소리 이런 것도 많습니다, 선생님들. 근데 이제 우리는 음악을 할 게 아니다 보니까 여기 음악이 있어요. 음악에 여러분들 자 여기다가 여러분들이 음악 이거 다 무료거든요, 여러분들. 음악은 무료예요. 아니면 픽사베이에서 다시 그냥 음악 가시면은요, 여기 보면은 음악 되게 많아요. 너무한데? 자, 그래서 여기서 뭐 잔잔한 거 여러분들 밑에 보면은 뭐 신나는 저작권 거 있죠? 여기는 로열티가 없기 때문에 여러분들이 편하게 쓰실 수 있어요. 귀여운 저는 피아노 많이 쓰거든요. 너무 처진다. 예, 극적인 거. 더 처지는데요. 네, 아니면 감성적인 음악. 자, 선생님들 여기서 이제 음악을 좀 들어보시고 내가 좀 괜찮다 싶은 거를 여러분들 여기 놓으시면은 다운로드를 받으실 수가 있어요. 그래서 얘를 여러분들 넣는 것까지 해서 오늘 요 영상 실습 마무리할 겁니다. 자, 여러분들 뭐 잘 골라보세요. 뭐 예를 들어서 뭐 이렇게 프로모션 쪽이니까 뭐 따뜻한 걸 수도 있고 아니면은 신나는 것도 괜찮아요. 신나는 피아노. 이거 나쁘지 않네요. 저는 이걸로 하겠습니다. 그래서 여기서 다운로드를 누르시면 되고요. 기부는 하실 필요 없어요. 마음속으로 여러분들 기부하시면 됩니다.